너무 해동이 안 됐어. 된 줄 알았는데. 은지 안녕. 근데 이모티콘 쓰면 안 돼. 채팅 삭제돼. 상여자님 안녕하세요. 지금 렌즈 좀 돌리고 있어. 어서오세요 여러분들. 오신 분들 네, 구독, 좋아요, 추천 진짜 한 번씩 눌러주시고요. 후원하기 한번 관심 좀 가져주시면 감사하겠습니다. 야, 이 시간이 240명 뒤집어지는 거야? 감사합니다. 이제 하면 싹 볶아가지고 비빔면이랑 먹어. 알겠지? 쿨피스. 얘 배달 음식 전화를 안 받아 개새끼네. 그리고 뭐라도 가져와 얘들아. 야식 타임. 지금부터 야식 타임. 뭐랄까 저거 보아가 왜 나와? 씨발 뜨거 뒤지는 줄 알았네. 씨발 존나 뜨거워. 씨발 얘 돼지 갈비가 익은 게 아니라 씨발 내 손이 익을 뻔했어. 뒤집어져. 이렇게 펴졌네. 뭐가 존나 크다고? 존나 큰 거 어떻게 알았어? 넌 작아서 좋겠다 개새끼야. 아니 집에 가위가 없니? 가위가 없니 집에? 자기야. 뭐라고? 감사합니다 언니. 만원 후원 감사합니다. 우리 상여자 언니 만원 후원 감사합니다. 잘 쓰겠습니다. 감사합니다. 만원 후원 땡큐. 만원 후원 감사합니다. 아직도 방송 중이지. 아직까지 방송 중이지. 만원 후원 감사합니다. 만원 후원 땡큐. 잠깐만 나 가위 좀 찾아볼게요. 가위가 없니 지금 보통에. 가위가 없어.
아니 우리 집에 가위도둑이 있나봐. 가위도둑이 있나봐. 가위도둑이 있나봐. 가위가 없어. 갈비면 갈비를 우선 익혀줍니다. 싸라라란다. 예, 가위도둑 있는 것 같은데요? 어디 있어요? 이게 갈비가 진짜 왕갈비예요. 제대로 된 왕갈비예요. 자기야, 가위 어디다 놨니? 몰라. 가위가 없어. 집에 가위도둑이 들었어요. 아무리 생각해도 이해가 안 가네. 갈비를 한 덩이 굽고 있습니다, 여러분들. 피부 왜 이렇게 좋냐고? 태어났지 뭐. 마리모. 남자친구가 포기했어. 처음에 나한테 욕하지 말라고 그랬거든. 욕하면 우리 욕 한 번 할 때마다 1억씩 주기로 했어. 욕하면 우리 한 번 할 때마다 1억씩 하자 했어. 알지? 나 14조 얼마인가? 14조 얼마였어? 포기했어 그때. 12년이 씨발 가위 가져왔나봐. 저녁이 씨발 가위도둑이 전화할 거야. 나라 팔아야겠다. 말해줘. 응? 뭐, 맨? 예, 저 개구새끼 보내. 저도 씨발 영창 보내. 저 개구새끼 뭐. 개새끼 보내. 씨발 새끼. 개새끼가. 뭐, 맨? 씨발로만? 맨? 매너가 없니? 정말. 씨발. 죽여버리기 전에 보내, 저거 새끼. 가위도둑이 있는데 누군지도 모르겠네. 이거 누군지를 알아야지 씨발 처방을 하지. 맞잖아. 누군지를 모르겠어.
얘 나 음식 해 먹는 년이야. 방송이니까 시켜 먹는 거지. 비빔면 2개, 갈비 1덩이. 나 요리 또 기가 막히지. 뒤집어지지. 어머, 또 젓가락 도둑이 있어요. 젓가락도 없어요. 누구 있어? 젓가락 도둑도 잡아야 돼요. 젓가락 도둑이에요. 이번에는 씨발 존나 움직이네 진짜. 얘 먹기 전에 씨발 반만 다 떨어지겠다. 씨발 젓가락 도둑이 생겼어. 이번엔 젓가락 도둑인데 젓가락을 찾았어요. 뒤집어져요. 도둑이 너무 많아요. 살 수가 없어 정말. 어쩜 이렇게 훔쳐가는 것들을 좋아하는지 알 수가 없어. 비빔면 비비고 있습니다 여러분들. 맛있겠죠 여러분. 아우 냄새 뒤집어져 지금. 예, 말할 거 없어. 무슨 피자야 씨발. 이게 사랑이지. 2개로써 여러분. 아 밖에서 지금 냄새를 맡고 개새끼들이 지금 난리가 났어요. 지금 소문이 난 거라고요. 씨발 풍선현이 뭐 씨발 처먹는다. 야 지져라 야 씨발. 한 입이라도 줄 줄 누가 알겠니. 지져 씨발. 좀 화신하게 비볐습니다 여러분들. 그래서 보여드릴게요. 비빔면. 비빔면. 이제 가위도둑 때문에 이것도. 어머. 아우 코 왜 이렇게 그냥 간지럽고. 자기야 쟤네도 좀 어떻게 처리해주나봐. 라라 라라라라라라라 라라 라라라라라라라 라라 라라 아이 씨발 라라 라라 가위도둑 꼭 잡을 거야. 라라라라 라라라 라라 라라라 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 가위도둑 씨발이야. 희빈년을 의심해봐야 된다. 랄라 랄랄라라라라라라 랄랄랄랄랄라. 지겨워. 씨발 죽어야 끝나 이것도. 랄라 랄라라라라 랄라랄랄랄라라라라라 왜 저래 왜 낑낑대. 씨발 또 안방에다가 또 밀어넣고만 또 갈비에다가 이렇게 하나 한입 줄까? 개존맛. 진짜 개존맛. 안 먹으면 개후야. 관에서 땅을 치지 말고. 갈쌈 비빔면. 손주 불냉면 맛있겠다. 한 번도 안 먹어봤어. 갈비의 비빔면을 왕갈비입니다. 팔도 비빔면 2개와 왕갈비 1덩어리를 풀피스.
예. 피자보다 이게 더 맛있겠지. 응? 응? 음. 응? 내 목소리를 가식적으로 내서 뭐해? 안녕하세요, 여러분. 갈비와 비빔면 먹방입니다. 재밌게 봐주세요. 어머나 세상에. 있는 그대로 해야지, 있는 그대로. 그만 돼. 옷감이 어서 와. 음. 소희 잘 자라간. 잘 자. 음. 좀 있으면 아침 먹을 시간이잖아요, 다들. 자기야. 아니, 갈비만 먹어. 싫어. 자기야. 안 줄 거야, 자기야. 아, 싫다니까. 뭐가 주면 안 줄 거라니까, 딴 얘기 할 건데. 서든어택 아니? 어? 슬퍼. 열심히 해. 자기 잘할 수 있지? 다 죽여버려. 백을 다 날려버려. 파이팅. 그냥 삼겹살을 먹어도 맛있죠. 안 혼났어. 나보고 와 씨발 이러던 말던데. 전혀 의자 내가 부셨어. 야 씨발 이러고 말던데. 대단하다 씨발. 그러고 말았어. 항상 대단하지요. 뭐 모자랄 거 없죠. 저 지금 물 흘렸어. 얘 빨리빨리 먹어. 빨리 와서. 얘 그래도 네가 집구석에 비빔면이 있는 거를 보니까 항상 상비되어 있는 거 보니까 너무 좀 사는 년이네. 내가 보니까. 아 보통 부르주아가 아니야. 아, 저 혹시 강북구 사니? 나야 방송한다고 사다 놓은 거지만 저는 좀 사는 년인데. 오제코바꽃님 감사합니다. 대단한 년인데. 강아지 이제 맛있는 갈비 냄새 나니까 먹고 싶어서 짖는 거야. 아유 한님님 감사합니다.
비빔면 한 개 반짜리 그거 좀 사다 놔야겠어. 두 개는 조금 많고 한 개는 모자르고 그런 것 같아. 맞죠? 이 눈이 기쁨되는 날. 나는 방송을 하니까 비빔면을 사다 놔야겠더라고. 이렇게 새벽에 배고프면 이렇게 먹을 수가 있으니까. 이따 볼링이요? 저 2시부터 방송 시작이에요, 미카엘라님. 항상 감사해요, 미카엘라님. 저 송주 블랙면 먹고 싶어요. 매운 것도 좋아하고요. 안주소리 안 봤어요. 갈비 진짜 맛있다. 대박이다. 갈비는 사랑이었어. 진짜 쫄면 나는 그냥 그렇던데. 맛있긴 맛있더라. 린정? 근데 막 아우 뒤집어지게 이건 내 사랑이야 그 정도는 아니야. 클리어. 갈비 하나 그리고 비빔면 2개 클리어.